ไปตัดหญ้านะครับผม ถ้าเฮาเฮ็ดใบจั่งซี้นะครับผม ใบบางตอนนี่ความกระเด็นมันกระเด็นแฮงนะครับผม มันกระเด็นแฮง แต่ว่าถ้าเฮาใส่สองใบนะครับผม สองใบจั่งซี้นะครับผม ให้มันติดกันนะครับผม เชื่อมติดกันนี่มันก็จะบ่ค่อยกระเด็นนะครับผม ในรูปแบบซี้นะครับผม แล้วก็ตัดหญ้าดีแฮงนะครับผม หาเลือกใบที่มันบ่หนาแฮงจนเกินไป แล้วเอาเชื่อมติดกันครับผม ให้มันเป็นจั่งซี้นะครับผม ตัดหญ้าบ่กระเด็นนะครับผม เพราะว่าถ้าเกิดว่าเฮาใส่ใบนี้นะครับผม เลื่อยวงเดือนหรือว่าใบนี้นะครับผม เนื่องจากใบมันน้อยนี่มันตัดหญ้าได้ช้าครับผม บ่กระเด็นก็จริง แต่ว่าตัดหญ้าช้านะครับผม ตัดเร็วบ่ได้นะครับผม แต่ว่าตัวนี้มันตัดหญ้าได้เร็วนะ ความกระเด็นก็น้อยนะครับผม ตัวนี้นะครับผม ผมได้ทดลองเบิ่งแล้วนะครับผม สองใบติดกันเลยนะครับผม ใช้ดีมากนะครับผม แต่ว่าทั้งนี้ทั้งนั้นเฮาก็อย่าลืมใส่หน้ากากตัวนี้นะครับผม ป้องกันการกระเด็นเข้าตาเฮาทุกครั้งนะครับผม เพื่อความปลอดภัยของดวงตาเฮานะครับผม โดยความปรารถนาดีจากสวนฝรั่งลุงวิวรรณโศกนะครับผม ส่วนต้นพันธุ์นะครับผม ผมเลือกหงจวนซื่อแล้วก็หงเปาซื่อนะครับผม ตอนจากสวนโดยตรงนะครับผม จำนวนมากนะครับผม เข้ามาเลือกดูได้นะครับผม ที่สวนขายทั้งผลแล้วก็ต้นพันธุ์นะครับผม